ఆదిలాబాద్ జిల్లాలో రోడ్డు ప్రమాదం జరిగింది. ఆగి ఉన్న డీసీఎం ను ప్రైవేట్ ట్రావెల్స్ బస్ ఢీకొట్టింది. ఈ ప్రమాదంలో అక్కడికక్కడే 2 మృతి చెందారు. మరో 10 మందికి గాయాలయ్యాయి. బాధితులను చికిత్స నిమిత్తం రిమ్స్ కు తరలించారు. ఆదిలాబాద్ నుంచి మహారాష్ట్ర వైపు వెళ్తూ ఉండగా జాతీయ రహదారి 44 పై ఈ ప్రమాదం జరిగింది. ఆదిలాబాద్ జిల్లాలో రోడ్డు ప్రమాదం జరిగింది. ఆగి ఉన్న డీసీఎం ను ప్రైవేట్ ట్రావెల్స్ బస్ ఢీకొట్టింది. ఈ ప్రమాదంలో అక్కడికక్కడే 2 మృతి చెందారు. మరో 10 మందికి గాయాలయ్యాయి. బాధితులను చికిత్స నిమిత్తం రిమ్స్ కు తరలించారు. ఆదిలాబాద్ నుంచి మహారాష్ట్ర వైపు వెళ్తూ ఉండగా జాతీయ రహదారి 44 పై ఈ ప్రమాదం జరిగింది.